ఫ్రెండ్స్ మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దాని సంవత్సరం ఫొటోస్ మరియు వీడియో శాంపిల్స్ పంపిస్తే మన ఛానల్లో ఈ విధంగా ప్రకటించడం అయితే జరుగుతుంది. హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం ఒక మంచి వెహికల్ అనేది సెకండ్ హ్యాండ్లో తీసుకురావడం జరిగిందన్నమాట. ఎవరైతే సెకండ్ హ్యాండ్లో ఒక మంచి వెహికల్ తీసుకోవాలనుకుంటారో ఒకసారి అయితే చెక్ చేసుకోండి. ఈ వీడియో మొత్తం లొకేషన్, ప్రైజ్ మొత్తం డీటెయిల్గా అయితే ఈ వీడియోలో అయితే చెప్పడం జరుగుతుంది అనమాట. వెహికల్ సంబంధించిన ఫుల్ ఇన్ఫర్మేషన్ ఈ వీడియోలో అయితే తెలుస్తుంది. లొకేషన్ దగ్గరలో ఉంటారు, వెళ్ళి చెక్ చేసుకోవచ్చు అనమాట. అలాగే మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీ దగ్గర ఏదైనా సరే సెకండ్ హ్యాండ్లో వెహికల్ అమ్మాలనుకుంటే వాట్సాప్ చేయండి. మన ఛానల్ ఈ విధంగా వెహికల్ అనేది అమ్మడం అయితే జరుగుతుంది అనమాట. మీ దగ్గర అలాంటి కమిషన్ అయితే తీసుకోను. అలాగే మన ఛానల్లో ఓన్లీ వెహికల్స్ అనేది అమ్మడం అయితే జరుగుతుంది అనమాట. ట్రాక్టర్, బైక్స్, కార్లు అనేది అమ్మడం అయితే జరుగుతుంది. ఎవరైతే వెహికల్ అమ్మాలనుకుంటారో వాట్సాప్ చేయండి. మన ఛానల్ తొందరగా అమ్మే అవకాశం కూడా అయితే ఉంటుంది. ఎవరికైనా సరే ఇంట్రెస్ట్ ఉంటే వాట్సాప్ చేయండి. మన ఛానల్లో తొందరగా అమ్మడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, మన ఛానల్ ఫస్ట్ టైం చూసుకోండి. ప్రతి ఒక్కరైతే సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీ దగ్గర ఉన్న వెహికల్స్ కూడా వాట్సాప్ చేయండి. మళ్ళీ చెక్కొని టాపిక్లోకి వెళ్తే సోనాలికా DI 740 బండి అనమాట. ఇది వచ్చేసి సోనాలికా DI 740 బండి అనేది అమ్మడం అయితే జరుగుతుందన్నమాట. ఎవరైనా సరే తీసుకోవాలంటారో ఒకసారి అయితే చెక్ చేసుకోండి. వెహికల్ అయితే ఎలాంటి ప్రాబ్లం అయితే లేదనమాట. వెహికల్ చూసుకుంటే మనకి 2017 మోడల్ అనమాట. దాదాపు మనకి ఒక 5 సంవత్సరాలు అయితే అవుతుంది. వెహికల్ అయితే ఎలాంటి ప్రాబ్లం లేదు. ఇంజిన్ కానీ, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ అన్ని టోటల్ వర్కింగ్ కండిషన్. టైర్స్ కూడా మనకి 50% కన్నా ఎక్కువ అయితే ఉందన్నమాట. ఫ్రంట్ టైర్సే ఒక 40% దాకా అయితే ఉంది. ఒకసారి అయితే చెక్ చేసుకోవచ్చు. వెహికల్ తీసుకున్న ప్రతి ఒక్కరైతే మీరు కానీ లొకేషన్ దగ్గరలో ఉంటారో వెళ్ళి చెక్ చేసుకోండి. వెహికల్ సంబంధించిన టోటల్ ప్రైస్ వచ్చేసి 2,80,000 అనమాట. ఇది ఫిక్స్ అమౌంట్ అయితే కాదు. మన ఛానల్ తరపున మాట్లాడుకుంటే కొద్దిగా డిస్కౌంట్ వస్తుంది. మీరైతే ఓనర్తో మాట్లాడుకోవచ్చు. ఓనర్ చూస్తున్న ప్రైస్ వచ్చేసి 2,80,000 అనమాట. మీరైతే మాట్లాడుకోండి ఎవరైతే వెహికల్ తీసుకుంటారో. మీకు తెలిసిన ఒక మెకానిక్ అయితే చూపించండి. మెకానిక్ అయితే చూపించినాక ఎలాంటి రిపేర్ లేవు, ఎలాంటి ఇంజిన్లో ప్రాబ్లం లేదు అనుకుంటేనే మీరైతే వెళ్ళి చెక్ చేసుకోండి. ఓకేనా ఫ్రెండ్స్, ఇంకా ఓనర్ చెప్తున్న లొకేషన్ వచ్చేసి ఇది మన భద్రాచలంలో అయితే ఉందన్నమాట. ఎవరైతే భద్రాచలంలో ఉంటారో, ఆంధ్రాలో ఇటు ఏపీలో కానీ దగ్గరలో ఉంటారో వెళ్ళి చెక్ చేసుకోవచ్చు. భద్రాచలంలో డిస్టిక్లో యొక్క వెహికల్ అయితే అనమాట. మంచి కండిషన్ ఉంది, అలాంటి ప్రాబ్లం అయితే లేదనమాట. మంచి కండిషన్ ఉంది, దగ్గరలో ఉంటారో వెళ్ళి చెక్ చేసుకోవచ్చు. అలాగే వెహికల్ సంబంధించిన ఫుల్ కండిషన్ అనేది చెక్ చేసుకున్నాక వెహికల్ అనేది తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకునేది మన ఛానల్ ఫస్ట్ టైం చూసిన ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీ దగ్గర ఉన్న వెహికల్ ఏదైనా సరే వాట్సాప్ చేయాలనుకుంటే వాట్సాప్ చేయండి. మన ఛానల్ ఈ విధంగా తొందరగా వెహికల్ అనేది అమ్మడం అయితే జరుగుతుంది అనమాట. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకుంటే ఇంకా నెక్స్ట్ వీడియోకి వెళ్దాం. అలాగే నేను కమ్యూనిటీ ట్యాబ్లో మీకు కొన్ని వీడియోస్ అనేది పోస్ట్ అయితే చేస్తున్నాను అనమాట. ఎవరైతే ఛానల్ ఫాలో అవ్వకపోతే వెంటనే అయితే ఫాలో అవ్వండి. అతని గురించి తొందరగా మీకైతే తెలుస్తుంది అన్నమాట. తర్వాత మీరు సబ్స్క్రైబ్ చేసుకున్న ప్రతి ఒక్కరైతే తెలిసిన తర్వాత కూడా సబ్స్క్రైబ్ చేసుకుని ఇంకా ఎక్కువ మందికి రీచ్ అయ్యే విధంగా మీరే షేర్ చేస్తారన్నమాట. అతను జమ్మూ కాశ్మీర్లో ఏం చేస్తారు, అతను చేసే వర్క్ ఏందని కూడా మీకైతే క్లారిటీగా అయితే తెలుస్తుంది. అది గురించి తెలుసుకోవాలనుకుంటే కొన్ని రోజుల పాటు వెయిట్ చేయండి. అతనే వీడియోలు అనేది చెప్పడం జరుగుతుంది. తర్వాత మీరు సబ్స్క్రైబ్ చేసుకోవద్దన్నా సబ్స్క్రైబ్ చేసుకుంటారన్నమాట. ఎందుకంటే అలాంటి వాళ్ళు చూపించే వీడియోస్ అనేది మనం చూస్తున్నందుకు చాలా అయితే ఉంటుంది. కాబట్టి మీరు ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకుని డైలీ ఫాలో అవడానికి అయితే ట్రై చేయండి. ఆ ఛానల్ కూడా ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే ఖచ్చితంగా సబ్స్క్రైబ్ అయితే చేసుకోండి.